వెల్కమ్ టు లవ్లీ సిస్టర్ బ్లాగ్స్. మేము కొత్తగా ఛానల్ స్టార్ట్ చేశాము. ఈరోజు దివాళీ సందర్భంగా ఈ ఛానల్ని స్టార్ట్ చేశాము. ఖచ్చితంగా మీరందరూ నన్ను సపోర్ట్ చేస్తారనుకుంటున్నాను. ఈ దివాళీ సందర్భంగా మేము ఏమైతే రెసిపీస్ ప్రిపేర్ చేసుకున్నాం, అలాగే లక్ష్మీదేవి పూజని ఏ విధంగా చేసుకున్నామో ఈ వీడియోలో చూపిస్తాను. ఖచ్చితంగా ప్లీజ్ సపోర్ట్ మీ. ఖచ్చితంగా మీరు సపోర్ట్ చేస్తారని నేను అనుకుంటున్నాను. అలాగే వీడియోని స్కిప్ చేయకుండా చివరి వరకు చూడండి. వీడియోని లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. బెల్ ఐకాన్ యాక్టివేట్ చేసుకోవడం వల్ల నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. మార్నింగ్ మేము 6 కల్లా లేచాము. 6కి లేచిన తర్వాత ఒక 1.5 అవర్ వరకు వాకింగ్ చేసాము. ఈ లోపల మనకి సూర్య భగవాన్ కూడా వచ్చేసారు. ఇలాగా వాకింగ్ చేసిన తర్వాత నెక్స్ట్ వచ్చేసి నేను మా డాడీ లోపల టీ పెట్టమన్నారు. ఇంకా వాకింగ్ చేసి వచ్చేసిన తర్వాత టీ అనేది పెట్టుకున్నాము. టీ పెట్టేసి గ్లాసులో పోసేసి మా అమ్మకి మా నాన్నకి అలాగే ఇచ్చేసి అది పక్కన పెట్టేసుకున్నాము. మేము ఎలాగో మార్నింగ్ లేవగానే వాకింగ్ చేస్తాం కదా, ఇంకా మేము టీ అనేది తాగము. మేము టీలో ఎక్కువ బెల్లాన్ని యూస్ చేస్తాము. షుగర్ కన్నా బెల్లాన్ని యూస్ చేయడం వల్ల హెల్త్కి కూడా చాలా మంచిది. ఈ విధంగా టీ అనేది రెడీ అయిన తర్వాత మా అమ్మకి మా డాడీకి ఇచ్చేసి టీ అనేది ఇచ్చేసాను కదా. ఇప్పుడు బ్రష్ చేసుకొని వచ్చి రాగి జావ అనేది ప్రిపేర్ చేస్తున్నాను. మార్నింగ్ లేకగానే మేము గ్రీన్ టీ లేదా జీరా వాటర్ అనేవి తీసుకుంటూ ఉంటాము. ఆ వీడియోని తీయలేదు, స్కిప్ అయిపోయింది ఆ వీడియో. ఇప్పుడు మేము మార్నింగ్ టిఫిన్ కింద ఈ విధంగా రాగి జావని ప్రిపేర్ చేసుకుని తీసుకుంటాము. ఇలాగా రాగి జావ తాగడం వల్ల హెల్త్కి కూడా చాలా మంచిది. అలాగే మనకి తక్కువ టైంలోనే ఈ రాగి జావని ప్రిపేర్ చేసుకోవడం కూడా అయిపోతుందని మార్నింగ్ టైంలో ఈ రాగి జావని తీసుకుంటాము. రాగి జావ వల్ల చాలా బెనిఫిట్స్ ఉంటాయి. షుగర్ పేషెంట్స్ కానీ అలాగే వెయిట్ లాస్ అవ్వాలన్న వాళ్ళకి ఈ రాగి జావ అనేది చాలా యూస్ఫుల్గా ఉంటుంది. ఈ విధంగా రాగి పిండి కొంచెం గిన్నెలోకి తీసుకొని వాటర్లో కలుపుకొని మనం ముందుగా వాటర్ని పెట్టుకున్నాం కదా స్టవ్ మీద, దాంట్లో వేసుకొని ఒక 5 to 6 minutes ఉడికిస్తే సరిపోతుంది. ఈ విధంగా ఒకసారి గట్టితో కలుపుకుంటూ ఉండాలి. ఇది ఉడకడానికి కనీసం మనకి 5 minutes పడుతుంది. ఈ 5 minutes పట్టే లోపల దీంట్లో కొంచెం సాల్ట్ని కూడా యాడ్ చేసుకోవాలి. సాల్ట్ని యాడ్ చేసుకొని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఈ విధంగా బాగా మిక్స్ చేసుకున్న తర్వాత మనం దీంట్లోకి పెరుగుని యాడ్ చేసుకోవాలి కదా, దాన్ని ప్రిపేర్ చేసుకుందాం. ఇక్కడ నేను ఇంట్లో తోడుపెట్టిన పెరుగుని యూస్ చేసుకుంటున్నాను. ఈ పెరుగుని ఒక గిన్నెలోకి తీసుకొని మనం మజ్జిగని ఏ విధంగా చేసుకుంటామో ఆ విధంగా ఇప్పుడు దీంట్లో పెరుగులో కొంచెం వాటర్ని యాడ్ చేసుకుందాం. ఈ పెరుగులో వాటర్ని యాడ్ చేసుకున్న తర్వాత ఈ విధంగా స్పూన్తో ఈ విధంగా మజ్జిగ కింద చేసుకుని ఇప్పుడు మనం ఇది రెడీ అవుతుంది కదా, ఇప్పుడు దీంట్లో ఈ మజ్జిగని యాడ్ చేసుకోవాలి. ఈ రాగి జావ అనేది ఈ విధంగా ఉడుకుతూ ఉండగా ఇప్పుడు మజ్జిగని యాడ్ చేసుకుందాం. రాగి జావ అనేది ఉడికింది కదా, స్టవ్ ఆఫ్ చేసుకుని మజ్జిగని యాడ్ చేసుకుని ఈ విధంగా బాగా మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. ఈ విధంగా బాగా మిక్స్ అయ్యే విధంగా కలుపుకున్న తర్వాత మనకి సాల్ట్ అనేది సరిపోయేదో ఒకసారి చూసుకొని ఈ విధంగా గ్లాసుల్లోకి తీసుకోవాలి. మార్నింగ్ లేవగానే మా చెల్లి నేను గ్రీన్ టీ తాగిన ఒక అరగంటకి లేదా ఒక గంటకి రాగి జావని తీసుకుంటూ ఉంటాం. ఇప్పుడు చెరుకు గ్లాసులో రాగి జావని వేసుకొని తాగేసాం. మా అమ్మ ఈరోజు దీపావళి సందర్భంగా శరణం అనేది ప్రిపేర్ చేసింది. శరణం అయితే చాలా టేస్టీగా ఉంది. అలాగే సాంబార్ని కూడా ప్రిపేర్ చేసుకున్నాం. ఇప్పుడు బంగాళదుంప కుర్మాని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూపిస్తాను. మనం బంగాళదుంప కుర్మాని చేసుకుంటాం కదా, ఆ టైప్లో కాకుండా కొంచెం డిఫరెంట్ టైప్లో చూపిస్తాను. ఇలా చేసుకోవడం వల్ల కుర్మా అనేది త్వరగా ప్రిపేర్ అవుతుంది, అలాగే టేస్టీగా కూడా ఉంటుంది. ఆయిల్ బాగా హీట్ అయిన తర్వాత ఆనియన్స్ అలాగే టమాటాస్ వేసుకొని బాగా ఫ్రై చేసుకోవాలి. ఈ టమాటాస్ అలాగే ఆనియన్స్ అనేవి గోల్డెన్ కలర్లో వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై అయిన తర్వాత దీంట్లో అల్లం ముక్కని
చిన్న చిన్న ముక్కలు కోసుకొని వేసుకోవాలి. ఈ పొటాటో కర్రీ అనేది చాలా టేస్టీగా ఉంటుంది. అలాగే ఒక 5-6 వెల్లుల్లిని కూడా యాడ్ చేసుకోవాలి. వెల్లుల్లి వల్ల మనకి చాలా యూజెస్ ఉన్నాయి. మనం చేసే కర్రీలో ఏ కర్రీ అయినా వెల్లుల్లిని యూజ్ చేయడం వల్ల చాలా బెనిఫిట్స్ ఉంటాయి. వెల్లుల్లి వల్ల మనలో ఉన్న కొలెస్ట్రాల్ తగ్గాలన్నా, అలాగే మనకి షుగర్ లెవెల్స్ అనేవి కంట్రోల్లో ఉండాలన్నా ఈ వెల్లుల్లి అనేది చాలా ఉపయోగపడుతుంది. ఇప్పుడు ఈ విధంగా ఫ్రై చేసుకున్న ఆనియన్స్ అలాగే టమాటోస్ని మిక్సీ జార్లో వేసుకొని బాగా ఫైన్ పేస్ట్గా చేసుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించుకొని దానిపై కడాయి పెట్టుకోవాలి. దాంట్లో 2 టేబుల్ స్పూన్ వరకు ఆయిల్ని వేసుకోవాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత ఇప్పుడు దీంట్లో మనం ఫైన్ పేస్ట్ చేసుకున్న టమాటో అలాగే ఆనియన్స్ పేస్ట్ని వేసుకొని బాగా ఫ్రై చేసుకోవాలి. అలాగే పచ్చిమిర్చిని ఒక 2 వరకు యాడ్ చేసుకుంటే సరిపోతుంది. మనకి ఈ పేస్ట్ అనేది బాగా ఫ్రై అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. అలాగే దీంట్లో కొంచెం పసుపు అలాగే రుచికి సరిపడా సాల్ట్ని యాడ్ చేసుకోవాలి. రుచికి సరిపడా సాల్ట్ని యాడ్ చేసుకున్న తర్వాత ఇప్పుడు దీన్ని బాగా మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. ఇప్పుడు దీంట్లో ఉడికించిన బంగాళదుంపల్ని ఈ విధంగా ముక్కల కింద కోసుకొని వేసుకోవాలి. బంగాళదుంపలు వేసుకున్నాం కదా, ఇవన్నీ మనం బాగా మిక్స్ అయ్యే విధంగా ఒకసారి కలుపుకోవాలి. బంగాళదుంపల్ని ఉడికించేటప్పుడు 2 విజిల్స్ వచ్చేంత వరకు ఉడికించుకుంటే సరిపోతుంది. మనకి బంగాళదుంపలు అనేవి పర్ఫెక్ట్గా కుక్ అవుతాయి. ఇప్పుడు దీంట్లో 1.5 టేబుల్ స్పూన్ వరకు చిల్లీ పౌడర్ని యాడ్ చేసుకోవాలి. మనకి బంగాళదుంప అనేది ఆల్రెడీ కొంచెం స్వీట్నెస్గా ఉంటుంది కాబట్టి చిల్లీ పౌడర్ని మనం డైలీ యూస్ చేసే కర్రీస్ కన్నా ఒక 1/2 టేబుల్ స్పూన్ ఎక్కువ యూస్ చేసుకోవాలి. ఇప్పుడు దీనిలో కొంచెం వాటర్ని యాడ్ చేసుకోవాలి. మనకి ఎక్కువ వాటర్ అనేది పట్టదు. ఆల్రెడీ మనం బంగాళదుంపని కుక్ చేసుకుంటాం కదా, కాబట్టి కొంచెం వాటర్ని యాడ్ చేసుకుంటే సరిపోతుంది. వాటర్ని యాడ్ చేసుకొని బాగా మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. ఇప్పుడు దీంట్లో ఒక 1 టేబుల్ స్పూన్ వరకు గరం మసాలా పౌడర్ని యాడ్ చేసుకోవాలి. అలాగే ఒక 1/2 టేబుల్ స్పూన్ కొరియాండర్ పౌడర్, ఒక 1/2 టేబుల్ స్పూన్ జీలకర్ర పౌడర్ని యాడ్ చేసుకోవాలి. కొరియాండర్ పౌడర్ వేసుకోవడం వల్ల ఏ కర్రీ అయినా మనకి టేస్ట్ అనేది చాలా బాగుంటుంది. ఇవన్నీ వేసుకున్నాం కదా, ఒకసారి బాగా మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. ఈ విధంగా బాగా మిక్స్ అయ్యే విధంగా కలుపుకున్న తర్వాత దీంట్లో కొంచెం కొత్తిమీరని యాడ్ చేసుకోవాలి. కొత్తిమీరని యాడ్ చేసుకొని బాగా మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. మనకి ఆయిల్ అనేది పైకి ఫ్లోట్ అయ్యేంత వరకు కర్రీని ఉడికించుకోవాలి. ఈ విధంగా ఆయిల్ అనేది మనకి పైకి ఫ్లోట్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని కర్రీని పక్కన పెట్టేసుకోవాలి. ఇప్పుడు మనం ప్లెయిన్ బిర్యానీని రెడీ చేసుకుందాం. ఇప్పుడు ఒక 1 గ్లాస్ వరకు రైస్ని తీసుకొని దాంట్లో 1 గ్లాస్కి 2 గ్లాసెస్ వరకు వాటర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు దీంట్లో 2-3 బిర్యానీ ఆకులు అలాగే కొంచెం జీలకర్ర దాల్చిన చెక్కని యాడ్ చేసుకోవాలి. అలాగే మనకి మరాఠీ మొగ్గ ఉంటుంది కదా, దాన్ని కూడా యాడ్ చేసుకోవాలి. రుచికి సరిపడా సాల్ట్ని యాడ్ చేసుకోవాలి. కొంచెం గీని వేసుకోవాలి. ఇక్కడ నేను ఏ మసాలాని యూజ్ చేయట్లేదు, జస్ట్ ప్లెయిన్ బిర్యానీ ప్రిపేర్ చేస్తున్నాను. అలాగే దీంట్లో లవంగాలను కూడా యాడ్ చేసుకుని బాగా మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. అలాగే ఒక 1 టేబుల్ స్పూన్ వరకు ధనియాల పౌడర్ని యాడ్ చేసుకోవాలి. దీంట్లో కొంచెం ఆయిల్ని వేసుకోవాలి. ఆయిల్ని వేసుకోవడం వల్ల బిర్యానీ అనేది పొడి పొడిలాడుతూ వస్తుంది.
ఈవినింగ్ మనకి 4 కల్లా మా అమ్మ దేవుడి కాడికి పొంగనాలు ఉంటాయి కదా, వాటిని ప్రిపేర్ చేశారు. అలాగే మేము వడల్ని ప్రిపేర్ చేసుకోవడానికి బొబ్బరి పిండిని ఒక 2.5 అవర్స్ ముందే నానబెట్టుకున్నాం. ఇప్పుడు మేము వీటిని బాగా మిక్సీలో వేసుకొని గ్రైండ్ చేసుకోవాలి. ఈ వడలనే మేము ఈవినింగ్ 4:30 ఆ టైంలో వేసుకొని తిన్నాము. అంటే ఈవినింగ్ స్నాక్స్ కింద ఏమైనా చేసుకోవాలని చెప్పేసి ఈ వాడిని ప్రిపేర్ చేసుకున్నాం. ఈ విధంగా ఈ బొబ్బర్ని ఈ మిక్సీ జార్లో వేసుకొని బాగా గ్రైండ్ చేసుకొని ఈ విధంగా బౌల్లోకి తీసుకోవాలి. ఇప్పుడు దీంట్లో కొంచెం కొత్తిమీరని యాడ్ చేసుకోవాలి. అలాగే ఆనియన్స్ అలాగే చిల్లీస్ని ఈ విధంగా చిన్న చిన్న ముక్కల కోసం యాడ్ చేసుకోవాలి. సరిపడా సాల్ట్ వేసుకోవాలి. కొంచెం చేతిలోకి పిండి తీసుకొని ఈ విధంగా వేసుకుంటాము. ఆ విధంగా వేసుకొని బాగా ఫ్రై చేసుకోవాలి. ఈ విధంగా మిగతా పిండి కూడా వడల కింద వేసుకొని చేసుకోవాలి. వడలు అయితే చాలా క్రిస్పీగా వచ్చాయి, చాలా బాగున్నాయి. ఈవినింగ్ 6 కల్లా మా అమ్మ వచ్చేసి దీపారాధన చేస్తున్నారు బయట. మేము ప్రతి దీపావళికి ఈ విధంగా లక్ష్మీదేవి పూజ చేసుకుంటూ ఉంటాము. చాలామంది దీపావళికి వచ్చేసి నాన్ వెజ్ని ప్రిపేర్ చేసుకుంటారు. కాకపోతే మేము వచ్చేసి లక్ష్మీదేవి పూజ చేస్తాం కదా, నాన్ వెజ్ని ప్రిపేర్ చేసుకోము. ఈ విధంగా ఒక 2-3 కర్రీస్ని ప్రిపేర్ చేసుకొని ఏదైనా బిర్యానీ కానీ ఏదైనా పులిహోరని కానీ ప్రిపేర్ చేసుకుంటూ ఉంటాము. మా చెల్లి వచ్చేసి ప్రమిదలో ఆయిల్ పోసి అలాగే ఒత్తులను వెలిగించి కొవ్వొత్తితో ఒత్తులను వెలిగిస్తుంది. మా అమ్మగారు ఇక్కడ లక్ష్మీదేవి పూజను చేసుకుంటున్నారు. మనకి దివ్యని కొట్టడానికి గోంగూర కాడలు అలాగే ఆముదం కాళ్ళకి ఈ విధంగా ఒత్తులను పెట్టుకొని దివ్యలను కొడుతూ ఉంటాము. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. బెల్ ఐకాన్ యాక్టివేట్ చేయడం వల్ల నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ కూడా వస్తుంది.